우리 짱아 옷 태우고 있어요 우리 짱아 마지막 물건 태우고 있어요 짱아 잘가라 짱아 간도 태우고 있어요 짱아 이제 마지막 물건 다 태우고 있어요 짱아 잘가 이제 짱아 물건은 하나도 없어요 이제 용댓이 높네 강에 뿌려줬어요 짱아 다시 사람으로 이제 태어나 가지고 부자집 딸로 태어나 이제 알았제 사람으로 부자집 딸내미로 태어나 알았제 잘가고 짱아 행복해야된다 아프지 말고 이제 이제 뭐 당뇨병 같은 백내전 같은 나쁜 거 겪지마라 알았나 여태까지 주사 맞고 한다고 욕봤다 고생했다 가시나야 이제는 아프 안자 안 아플 기다 안자 좋은데 가라 안자 짱아야 좋은데 가라 행복해야 된다 안자 짱아야 사랑했다 많이 사랑했다 짱아야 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 사랑해 짱아야 짱아야 부디 부자집 딸내미로 태어나 짱아야 사랑해 짱아야 이름 말해 짱아야 이름 mét m lecture